అమ్మా నమస్తే. నమస్తే అమ్మా జయ. మిమ్మల్ని చూసినాక ఆ! నాకొక ప్రశ్న అడగాలనిపించిందమ్మా. చెప్పండమ్మా. యాక్చువల్‌గా నేను ఇంట్లో గూడా ఫేస్ చేస్తున్నాను మా పాపతో. ఆ! దగ్గమ్మ, ఆ! ముక్కు పట్టేయటం, దిబ్బడ. హ్మ్. నైటయితే హ్మ్. ఫ్యాన్ శాంతం తగ్గించేసి, హ్మ్. శాంతం లేకపోతేనేమో ఉండలేకపోతున్నాం. హ్మ్. అందుకని ఫ్యాన్ ఉంటే తనకేమో బ్రీత్ అందట్ల. హ్మ్. ఊపిరి ఆడనట్లుగా. అంటే సీజనల్‌గా వచ్చేవే కదా! వీటికసలు ఇంటి చిట్కాలేమన్నా ఉన్నాయమ్మా? ముక్కు కారడం లేదు. ఆ! మార్నింగ్ మాత్రమే కారుతోంది. తర్వాత నార్మల్‌గానే ఉంటుంది గానీ మార్నింగ్ కారుతోంది గదా! మార్నింగ్ ఇది లేసినప్పుడు కారుతోంది. అదర్‌వైజ్ ముక్కు పాపం దిబ్బల్లాగా, నోరంతా ఎండిపోయినట్లుగా అట్లా ఎండిపోయినట్టు. మీరు ఇదంతా కూడా జలుబుతోనే అనిపిస్తోంది. కొద్దిగా కొంచెం అలాగే ముక్కు ఉందమ్మా. పట్టినట్టుంది. ఇది శీతాకాలం లక్షణాలు. ఆ! మీరు గమనించండి. వేసవికాలం కన్నా వర్షాలయిపోయి శీతాకాలం ప్రారంభం కాంగానే నేల పగలడం, అవును. మొక్కలు కూడా ఒళ్ళు పగలడం, మొక్కలు కూడా అప్పటిదాకా బానే నీళ్లుంటాయి. వేసవికాలం ఒక్కరోజు నీళ్లు పోయకపోయినా చచ్చిపోవు. అవును. కానీ ఈ సీజన్‌లో ఒక్క పూట నీళ్లు పోయకపోతే వాడిపోతాయి. వాడిపోతాయి. ఏంటంటే ఒక్కసారిగా వాతావరణంలో వచ్చినటువంటి మార్పుని తట్టుకోవడం వల్ల వచ్చేటటువంటి సమస్య. ఆ! తట్టుకోవడానికి వచ్చేటటువంటి సమస్య. అదే గమనించండి, మొక్కల సంగతే చెప్తున్నా. వేసవి కాలంలో ఒక్కరోజు నీళ్లు పోయకపోతే కొద్దిగా వాడినట్టు అనిపిస్తాయి. కొంచెం నీరసంగా. హ్మ్. కానీ ఈ ఋతువులో అయినట్టయితే ఒక పూట నీళ్లు పోయకపోతే అందులో కుండీల్లో గనకైతే అసలు ఇహ బతుకుతాయా లేదా అన్నట్టుంటాయి. దీనికి కారణం ఏమిటంటే వాతావరణం పొడిగా ఉండడం. వేసవి కాలంలో ఎండ ఉన్నా కొంత హ్యూమిడిటీ అంటారే అవునవును. అదుంటుంది. తేమ. అవును. ఈ తేమ ఉండనటువంటి కారణం వల్ల శరీరం పగలటం గానీ, ఇవన్నీ జరుగుతూ ఉంటాయి. దీంతో పాటుగా ఏం జరుగుతుందంటే, ఈ పొడిగా, చల్లగా ఉండే గాలి వల్ల మనం గాలి పీల్చినప్పుడు ముక్కుల్లో గూడా ఉన్నటువంటి తడంతా అరుచుకుపోతుంది. అవును. చెవులు అరుచుకుపోతాయి, నోరు అరుచుకుపోతుంది. విపరీతంగా దాహం అనిపిస్తుంది. నీళ్లు అవును. తాగాలనిపిస్తూ ఉంటుంది. అవును. కళ్ళు కూడా ఏమిటో మంటలు మంటలుగా, తడి లేనట్టుగా, పొడి బారిపోయినట్టుగా అవును. అనిపిస్తాయి. ఇవన్నీ కూడా మా వాతావరణంలో వచ్చినటువంటి మార్పులని శరీరం తట్టుకోలేకపోవడం వల్ల. యెస్. అందరికీ కాదిది. కొద్దిమందికే. కొంతమందికేనమ్మా. కానీ నీరేమో తాగాలనిపించదు. ఆ! యాక్చువల్‌గా ఆ! దాహం అనిపించదు. కానీ తాగాలి. తాగాలి. హ్మ్. తాగి తీరాలి ఆ! ప్రత్యేకంగా. ఆ! ఇటువంటి సమయంలో ముక్కు దిబ్బడ వేసి పిల్లలు చికాకు పడిపోతూ ఉంటారు. గాలి అందట్లేదంటారు. హ్మ్. ఆ! అంటూ ఉంటారు. అవునవును. అటువంటి సందర్భంలో వాళ్ళకి లోపల ఎక్కడో కొద్దిగా జలుబు లాంటిది గనుక ఉన్నట్టయితే అమ్మ. అది కాస్త బయటపడిపోయి, పలచబడిపోయి బయటకొస్తుంది. సాధారణంగా పొద్దున్నే లేవంగానే టపటపటపా తుమ్ములొచ్చేస్తాయి. ఆ! వరుసగా అవును. చాలా వచ్చేస్తాయి. ఆ తర్వాత తుమ్ములు రావు గానీ, ముక్కు బిగదీసుకుపోయినట్టు ఉంటుంది. రాత్రిపూట కూడా ఊపిరి అందకుండా ఆ! చికాకుగా అనిపిస్తూ ఉంటుంది. దుప్పటి కప్పుకోవాలనిపిస్తుంది చలికి, దుప్పటి కప్పుకుంటే ఊపిరందదు. అవును. ఇటువంటి పరిస్థితుల్లో వాతావరణంలో మార్పును తట్టుకోవడానికి ముక్కులు వెంటనే మనకు కొద్దిగా సళ్ళిచ్చి ఇబ్బంది లేకుండా ఉండడానికి పరిస్థితులను బట్టి 3, 4 పద్ధతులున్నాయి. వాటిల్లో ఏది అనుకూలంగా ఉంటే అది వేయొచ్చు. చెప్పండమ్మా. ఒకటేమిటంటే, మంచిది ఎటువంటి కల్తీ లేని ఆముదం గాని, హుహు. నువ్వుల నూనె గాని కొద్దిగా వెచ్చబెట్టి అస్సలు వేడి ఉండకూడదు. చల్లగా ఉండకూడదని మాత్రమే అర్థం. ఓహ్! అసలు అది వేడి కనిపించకూడదు కానీ చలి ఉండకూడదు. హుహు. అట్లా ఉన్నది 2 ముక్కుల్లోనూ గనక వేసినట్టయితే హ్మ్. కాసేపటికి చికాకుగా అనిపిస్తుంది. మరి ఇబ్బందుండదు. కాస్త ఆ లోపల ఉన్నటువంటి తడంతా ఈ నూనె వల్ల కాస్త నెమ్మదిగా అవుతుంది. కొబ్బరి నూనొద్దు. ఆ! కొబ్బరి నూనెకి వెంటనే గడ్డ కట్టే లక్షణం ఉంది గదా! కొబ్బరి ఓకే. నూనె మంచిదైతే అవునవును. గడ్డ కడుతుంది. అందువల్ల ఇబ్బందవుతుంది. నువ్వుల ఆ నూనె నువ్వుల కానీ, నూనె గాని, ఆముదం గాని. ఆముదం గాని ఓ చుక్క ఒక ఒక్కటే డ్రాపు. ఈ 2 ఇందులో ఒక చుక్క, ఇందులో ఒక చుక్క చాలు. ఆ! అది ఎవరికి వాళ్ళు ఏసుకోవడం కష్టం. ఇంకోళ్ళెయ్యాలి. అవునవును. పెద్దవాళ్ళు బాగా అనుభవం అయితే తప్ప. అవునవును. దానివల్ల కాస్త ఈ గాలి రాకపోకకి హ్మ్. కాస్త లూబ్రికేషన్ అంటారా అట్లా జరగొచ్చు. ఓకే. ఇది మామూలుగా ఎటువంటి ఇబ్బంది లేకపోతే. హ్మ్. బాగా బ్లాక్ అయిపోయినట్టు అనిపిస్తే ఏం చేస్తారంటే, పొద్దున తుమ్ములొచ్చాయి గదా! తుమ్ములొచ్చేటప్పుడు అక్కడేదో కొంత బ్లాక్ అయిపోయి ఉంటుంది. ఆ! అందుకని మన సేఫ్టీ పిన్ ఉంటుందే, దానికి ఓ 2 మిరియాలను గుచ్చి కష్టపడి హ్మ్. స్టవ్ దగ్గర పెడితే అవి కాలతాయి. హ్మ్. పొగొస్తుంది దానిది. అది ముక్కు దగ్గర పెట్టి ఆ పొగ గనక పీల్చినట్టయితే కొద్దిగా కారంగా, ఘాటుగా, ఉక్కిరిబిక్కిరైనట్టు అనిపిస్తుంది. హ! అని కంగారు పడతారు పిల్లలు. హ్మ్. దాంతో
తుమ్ములు వచ్చేసి లోపల అడ్డుకున్న ఫ్లెమ్ లాంటిది పడిశం అంటారే అవునవునవును. అదంతా బయటకు వస్తుంది. కళ్ళు కూడా మండి కళ్ళల్లో కూడా తడొస్తుంది. అప్పటిదాకా పొడి బారిపోయినటువంటి కళ్ళు ఓహ్! కాస్త తడవుతాయి. ఆ ఇబ్బంది కళ్ళు అప్పటిదాకా గరగరగా ఉంది, కళ్ళు మండుతున్నాయి అలా అనిపించేది పోతుంది. ఆ! ఇది కాకపోతే మనకిప్పుడు అందుబాటులో లేదు గానీ పూర్వం ఉండేది. కుంపట్లో బొగ్గు ఉంటుంది ఆ! కదమ్మా! ఆ! ఈ రాక్షస బొగ్గు లాంటిది కాదు. మామూలు బొగ్గు. రాక్షస బొగ్గు అంటే తెలుసు తెలీదమ్మా కదా! నాకు. అయ్యో! తెలీదా? ఆ! రాక్షస బొగ్గు అంటే ఈ రైల్లో వేసేవాళ్ళు బొగ్గు. ఆహా! అది సింగరేణి కాలరీస్‌లో వాటిల్లో ఆ! తవ్వేది పెద్దగా పెద్ద ఉంటుందదా? పెద్దది మిలమిలమిల ఆ! మెరిసిపోతూ ఆ! ఉంటుంది. అది ఐడియా రాక్షస వచ్చింది. బొగ్గు. ఓకే. ఇంతంత బ్లాక్స్ ఉంటాయి. అవునవును. అవును. గుర్తొచ్చిందమ్మా. అది. అది కాక మనకి ఇంట్లో ఇస్త్రీ పెట్టెలో మనం చేసేవాళ్ళు చేసి చూస్తామా? అచ్చేరు. అది అది చిన్న అది బొగ్గులు. మామూలు బొగ్గులు. ఆ! కట్టెలు కాలిస్తే వచ్చే బొగ్గు. ఆ! ఆ! దాన్ని వాడమంటారా? దాన్నే వాడతారు. ఆ! ఈ రాక్షస బొగ్గు టపటపటపలాడి దాని నుంచి బాగా ఇవొస్తాయి. రజన్ లాగా వస్తుంది గదా! అది దాన్ని మిడుగురు పురుగుల్లాగా వచ్చేటటువంటివి ఉంటాయి. రవ్వలుంటాయి. నిప్పు రవ్వలు. అవి రాకూడదు. అందుకని ఈ రాక్షస బొగ్గు కాకుండా మామూలు బొగ్గు ఉంటుంది కదా! దాని మీద కదా వంట చేసుకునేవాళ్ళు పూర్వం. ఆ వంట చేసి ఆ బొగ్గు కణకణ మండుతూ ఉన్నప్పుడు దాన్ని తీసి దాని మీద మంచి పసుపు అంటే ఘాటైన పసుపు ఉంటుంది. హ్మ్. అది వేసి ఏదో ఒక చిన్న జాలి లాంటి దాంట్లోనో, ఒక గరిటె లాంటి దాంట్లోనో పెట్టి ఆ మండుతున్న బొగ్గుని దాని మీద పసుపేసి ఇలా దగ్గరగా పెట్టి అని ఆ పొగ పీల్చాలి. పీల్చినట్టయితే ఆ! అది కూడా లోపల ఏదన్నా ఉన్నట్టయితే క్లియర్ చేస్తుంది. ఇది పొడి బారిపోవడం వల్ల వచ్చిందంటే నూనె వెయ్యాలి. అమ్మ. లేదు ఇలా తడిగా బ్లాక్ అయిపోయింది అని ఫ్లెమ్ వల్ల అయినట్టయితే ఈ 2 పనులు చేస్తే మాత్రం వెంటనే జలుబు తగ్గుతుందమ్మా. ఓహ్! అంటే ముక్కు క్లియర్ అవుతుంది. ఇంకా బాగా జలుబుండి సాధారణంగా చిన్న పిల్లలు 3, 4 ఏళ్ల పిల్లలుంటారు. వాళ్ళు ఈ రెండిటి వేటికి ఒప్పుకోరు. హ్మ్. హ్మ్. ఒప్పుకోరు కదా! వాళ్ళకి పైగా ఫ్లెమ్ ఉంటుంది ముక్కులోంచి పడిసం. అదేమో ఇంతంత గడ్డలు కట్టేసి అప్పుడప్పుడు గట్టిగా బయటకొస్తూ ఉంటుంది. అవును. అవును. కదా! ఆ! అది వాళ్ళు మహా ఇబ్బంది పడతారు. అట్లాంటి పాపం చెప్పలేకపోతారు. చెప్పలేరు, ఏమీ చెయ్యరు. ఆ! ఆ చీమిడంటామే ఆ! పడిసం, ఆ చీమిడి గడ్డ కట్టి ఉండిపోయిందే, అది బయటకొస్తే వాళ్ళకి క్లియర్ అవుతుంది గదా! అట్లాంటప్పుడు ఏం చేస్తారంటే, తలకి కొద్దిగా నూనె పెట్టి ఎక్కువ అక్కర్లేదు మామూలుగా పెట్టకపోయినా కూడా పర్వాలా. అంటే కొంచెం నూనుంటే మళ్ళీ తర్వాత వాసనొస్తుందని. తల రుద్దేసి కొంచెం ఎక్కువ వేడి నీళ్లు తల మీద పోస్తే, ముక్కులోంచి గబా, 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 గబా ఇదంతా కరిగి కారిపోతుంది. ఓహ్! జలుబంతా బయటకొచ్చేస్తుంది. జలుబొచ్చేస్తుంది. కొంచెం ఎక్కువ నీళ్ళు పోయాలి. ఓహ్! ఓకే. అందుకే చంటి పిల్లలకి కూర్చోబెట్టి ఆ! జాగ్రత్తగా నీళ్ళు పట్టుకు కూడా నీళ్ళు మనం పోసి తల మీద ఇలా కొడతారు కదమ్మా! తల మీద ఇలా కొడతారు. ఆ! ఇలా అడ్డంగా పడుకోబెట్టుకొని బాడీ ఇట్లా మీద. కొడతారు. ఆ! బోర్ల పడుకోబెట్టి కూడా ఇట్లా కొడతారు. కూర్చోబెట్టి ఇంకా కూర్చోవడం దాన్ని కూర్చోబెట్టి చేతులు ఇట్లా అడ్డం పెట్టి కూడా అవును. నీళ్లు పోస్తాం. పోస్తారు. అవును. అయ్యాక ఏం చేస్తారు? మెత్తని బట్టతో ముక్కులన్నీ తిరిపెట్టి తీస్తారు. అంటే లోపల ఎక్కడన్నా వాళ్ళకి తుమ్మడం అవి కూడా రాక అడ్డుపడితే ఉంటుంది. ఇలా ఉండేటటువంటి వాళ్ళకి అట్లా నెత్తిన ఎక్కువ గనక నీళ్లు పోసినట్టయితే అలా బాగా అంటే మళ్ళీ తలలో జిడ్డు ఉండకూడదు. హ్మ్. మొత్తం అంతా క్లియర్‌గా మరి షాంపూ పెడతారో, కుంకుడుకాయ లాంటిది పెడతారో అది మంచిది. కుంకుడుకాయ పెడితే ఉన్న జలుబు కాస్తా పోతుంది. అమ్మ. హాయిగా వస్తుందమ్మా. జలుబంతా బయటకొచ్చేస్తుంది. ఇప్పుడొచ్చేటటువంటి దానికి మాత్రం తప్పనిసరిగా ముక్కులు బ్లాక్ అయితే మాత్రం ఈ 2, 3 పనులలో ఏది గమనించుకుంటాం గదా! మన ఇంట్లో అవునవును. అవును. ఏదుందో దానివల్ల చాలా ఉపయోగం ఉంటుంది. ఓకే. కఫం తగ్గాలంటేనమ్మా? కఫం తగ్గాలి అంటే చంటి పిల్లలనుకోండి తమలపాకు తెచ్చి ఆ! పూర్వం బొగ్గుల మీద పెట్టేవారు. ఆ! ఇప్పుడైతే మనం స్టవ్ మీద కొద్దిగా ఆమదం రాచి అంటే ఎంత ఒక హాఫ్ డ్రాప్ చాలమ్మా. దాన్ని ఇలా అంటే చాలు. దాన్ని. దాన్ని ఇలా నిప్పుగా అలా చూపిస్తే చాలు కరుకుగా ఉన్న ఆకు కాస్త మెత్తబడిపోతుంది. ఆ హ్మ్. మెత్తబడిన ఆకుని ఇట్లా చేత్తో నలిపేస్తే ఒక్క చుక్క రసం వస్తుంది. దాన్ని నిజరసం అంటారు. హుహు. నిజరసం. అంటే నీళ్లు కలపకుండా వచ్చిన రసం. అవునవును. అటువంటి చుక్క గాని ముక్కులో వేసినట్టయితే చిన్న పిల్లలకి బాగా బుసబుసలాడుతూ ఉంటారు. ఆ! ముసముసలాడుతూ ఆ! ఆ! ఉంటారంటారే! ఆ! లోపల నుంచి వస్తూ ఉంటుంది. వాళ్ళకి తుమ్మడం రాదు పసిపిల్లలు. అవునవును. కనీసం తుమ్మలేరు వాళ్ళు. తుమ్మితే కూడా ముక్కిలా ఉంటుంది. అడ్డంగా పడుకొని ఉంటారు గదా! అవునవును. ఆ ముక్కులో గనక వేసినట్టయితే వేసి కూర్చోబెట్టుకోవాలి. ఆహా! కూర్చోబెట్టుకుంటే తుమ్మేసి మొత్తం అదంతా వచ్చేస్తుంది బయటకొచ్చేస్తుంది. చాలా లేదు ఇంకా, ఇంకా చంటి పిల్లలైతే ఈ తమలపాకు కొంచెం వేడి చేసి ఇక్కడ పెట్టడం. మాడు మీద. ఆ! లేదంటే పసుపు కొమ్ముని అరగదీసి గంధంలాగా వస్తుంది. దాన్ని మాడు పట్టున పెట్టడం. ఇవి చేస్తే కూడా ఆ! చంటి పిల్లలకి ఊపిరందక
ఇబ్బంది. తామంతా తన జలుబుందని కూడా తెలియకుండా అవస్థపడుతూ ఉంటారే నరకయాతన. అటువంటి పిల్లలకి చాలా ఉపయోగం ఉంటుందమ్మా. కొంచెం పెద్దవారికైతే? కొంచెం పెద్దవాళ్ళకైతే వీటినే కొంచెం చెప్పే చెయ్యాలి. ఆ! చేయొచ్చు. ఓకే. మరీ పెద్దవాళ్ళనుకోండి, హాయిగా అసలు జలుబు, దాని తాలూకు జ్వరము, దగ్గు ఇట్లాంటివన్నీ పోవాలంటే అద్భుతమైనటువంటి పని ఉంటుంది. తిప్పతీగ ఉంటుంది గదా! ఎక్కడన్నా పడితే అక్కడ దొరుకుతోంది. అవును. ఇప్పుడు అందరూ గుర్తుపడుతున్నారు కూడా ఈ మధ్య కాలంలో. అవునవును. 3 గ్లాసుల నీళ్లు తీసుకుని 5, 6 తిప్పతీగ ఆకులు శుభ్రంగా కడిగి, తరగకుండా చేత్తో తుంచి చిన్న చిన్న ముక్కలుగా హ్మ్. అందులో వేసి 3 గ్లాసుల నీళ్లు 2 గ్లాసులు అయ్యేదాకా మరగబెట్టి, హ్మ్. దాన్ని వేడిగా ఉన్నప్పుడు పొద్దున కాసిని, మధ్యాహ్నం, సాయంత్రం 3 సార్లు గనక తాగినట్టయితే వారం 10 రోజుల నుంచి ఇబ్బంది పడుతున్న జలుబు కూడా తగ్గుతుంది. ఇలా 3 సార్లు చేస్తే మళ్ళీ ఈ సీజన్ అంతా రాదు. 3 రోజులు వరుసగా చేస్తే. ఓహో! ఇది పెద్దవాళ్ళే. అందులో ఆ తిప్పతీగ ఆకుల వేసినటువంటి రసం ఉందే, దీనికి రుచి ఉండదు, వాసన ఉండదు. కానీ మనం మామూలు వేడి నీళ్ళే తాగడం ఇబ్బందిగా ఉండే వాళ్ళకి ఇది ఒక రకంగా అనిపిస్తుంది. తాగలేకపోతారా? పెద్ద వగరు, చేదు అట్లాంటివేం ఉండవు గానీ, రుచి లేకపోతే తాగలేంగా. హ్మ్. అందుకని తాగడానికి ఇబ్బందిగా ఉంటుంది గానీ, హాస్పిటల్స్‌కెళ్ళే కన్నా నయం గదా! చాలా నయమమ్మా. బా చెప్పారు. హ! హాస్పిటల్స్ చెప్పండది. చుట్టూ తిరిగే లేదంటే కన్నా సూది మందులు నాన్న జాగ్రత్త, సూది పెట్టి గుచ్చకుండా ఉంటుంది. హ్మ్. హాయిగా గోరువెచ్చగా ఎంత వేడి తాగగలిగితే అంత అంత వేడి వేడి. తాగేస్తే హ్మ్. 3 టైమ్స్ ఎ డే. ఓకే. పొద్దున చేసుకునే నీళ్లు చాలు. హుహు. మధ్యాహ్నానికి, సాయంకాలానికి. హ్మ్. లేదంటే తులసాకులతో కూడా చేసుకోవచ్చు. ఆ! తులసాకులు కూడా తులసాకులు కూడా ఒక గుప్పెడు ఆకులు ఎక్కడ దొరుకుతాయో చూసుకోవాలి. ఆ! గుప్పెడు కావాలి ఆకులు. ఆ! గుప్పెడు తులసాకులు తెచ్చుకుని నీళ్ళల్లో వేసి, అదైతే మరీ ఇంత మరిగించక్కర్లా. ఆ! తిప్పతీగదైతే 3 గ్లాసులు 2 2 అయ్యేదాకా గ్లాసుల వరకు చేయాలి. అన్నారు. ఆ! మామూలుదయినట్టయితే మామూలు తులసైతే కాస్త మరిగిస్తే చాలు. ఆ! తులసి నీళ్ళు బావుంటాయి గూడాను. అవును. అవును. తాగొచ్చు. అది కూడా 2, 3 సార్లుగా తాగితే బానే ఉంటుంది. ఇంకా ఓపికున్నట్టయితే ఏం జేయొచ్చంటే 4, 5 తులసాకులు తీసుకుని, కాసిన్ని నీళ్ళల్లో మరగబెట్టి, మనం తాగే నీళ్ళల్లో మొత్తం కలిపేసేయండి. ఆ! అది కూడా బానే ఉంటుంది. అద్భుతంగా ఉంటుందింకా. అంటే ఇంట్లో అందరికీ రాకుండా ఒక అవునవును. సీజన్ అంతా ఆ పని చేయగలిగితే. అవును. అంటే జలుబొచ్చినప్పుడు గాదు. ఆ! రోజు ప్రతిసారి. రోజు ప్రతిరోజు. కూడా అట్లా గనక చేసుకున్నట్టయితే అసలు రాదు. ఓకే. ఇలాంటివి పూర్వకాలం ప్రతిదానికి వైద్యుడి దగ్గరికెళ్ళకుండా ఇళ్లల్లో పరిగెత్తకుండా. పెద్దవాళ్ళు అనుభవపూర్వకంగా చేసేవారమ్మ. అమ్మ. చాలా వరకు ఉపయోగపడతాయి. మన కొద్దిగా ఇలా వాడిన తర్వాత ప్రయోజనం కనపడలేదు అనుకున్నప్పుడు ఆలస్యం చేయకుండా అప్పుడు వైద్యుడి దగ్గరికెళ్ళడం మంచిది. అవును. దీని మీదే ఆధారపడిపోయి ఆరోగ్యాలు పాడు చేసుకోకుండా. హ్మ్. హ్మ్. చాలా బా చెప్పారమ్మా. సంతోషం. నమస్తే అమ్మ. నమస్తే.